హాయ్ హలో అందరికీ నమస్కారం. వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు మీరు చూడబోయే వీడియో వచ్చి కాలీఫ్లవర్ చికెన్ కర్రీ అండి. ముందుగా వేడి నీళ్ళల్లో కొంచెం పసుపు, ఉప్పు వేసుకుని కాలీఫ్లవర్ 1 బౌల్ ఆఫ్ కాలీఫ్లవర్ ముక్కలు దాంట్లో వేసుకొని పక్కన పెట్టుకుని ఉంచుకోవాలండి. ఇప్పుడు పొయ్యి మీద కడాయి పెట్టుకుని 2 గరిటెల ఆయిల్ వేసుకుని ఒక పెద్ద ఆనియన్ సన్నగా కట్ చేసుకుని పెట్టుకున్నది, 2 చిల్లీస్ స్లైసెస్గా కట్ చేసుకున్నవి ఇవి 2 వేసుకొని బాగా గోల్డెన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోవాలి. ఇప్పుడు ముందుగా మ్యారినేట్ చేసి పెట్టుకున్న చికెన్ దాంట్లో పసుపు, ఉప్పు, కారం, అల్లం వెల్లుల్లి పేస్ట్ వేసుకున్నానండి. ఇదంతా కూడా మనం వేయించుకున్న ఉల్లిపాయల్లో వేసుకుని బాగా మూత పెట్టుకుని సిమ్లో మగ్గనివ్వాలి. చికెన్లో వాటర్ అంతా కూడా బయటకి రిలీజ్ అయిపోతుంది. రిలీజ్ అయిన తర్వాత మనం దీంట్లో ఒక ఫుల్ టేబుల్ స్పూన్ గరం మసాలా, ఇది హోమ్మేడ్ గరం మసాలా అండి, దాంట్లో వేసుకుని బాగా మిక్స్ చేసుకున్న తర్వాత ఆ ముక్కలు మునిగేంత వరకు కూడా మనకి థిక్నెస్ ఎంత కావాలో అంత ఆ గ్రేవీకి సరిపడంత వాటర్ వేసుకోవాలండి. వేసుకుని ఇప్పుడు మళ్ళీ లిడ్ క్లోజ్ చేసుకుని ఒక 5 మినిట్స్ మగ్గిన తర్వాత 80% వరకు చికెన్ కుక్ అయిపోయినాక మనం ముందుగా వేడి నీళ్ళు వేసుకొని పెట్టుకున్న కాలీఫ్లవర్ని డ్రైన్ చేసుకుని ఇప్పుడు ఆ కాలీఫ్లవర్ దాంట్లో యాడ్ చేసుకొని మళ్ళీ ఒకసారి మిక్స్ చేసుకొని లిడ్ క్లోజ్ చేసుకోవాలండి. అలా మీడియం ఫ్లేమ్లో కనుక మనం వదిలేస్తే బాగా కుక్ అయిపోతుందండి. కాలీఫ్లవర్ ఎక్కువ కుక్ అవ్వకూడదు కాబట్టి మనం లాస్ట్లో యాడ్ చేస్తున్నాం. 80% కుక్ అయినాక మరి ముందు యాడ్ చేసుకుంటే మెత్తగా అయిపోతుంది. లాస్ట్లో అంతా కుక్ అయిపోయిన తర్వాత చికెన్ మసాలా వేసేసుకుని మనం ఒకసారి మిక్స్ చేసుకుంటే ఎంతో టేస్టీ అయిన కాలీఫ్లవర్ చికెన్ కర్రీ రెడీ అయిపోతుంది. లాస్ట్లో ఫైనల్గా మనం కొత్తిమీరతో గార్నిష్ చేసుకుంటామేనండి. ఇది చాలా ఈజీ. వెజిటేబుల్ అంటే ఇష్టం ఉన్నోళ్ళు అండ్ నాన్ వెజ్ కూడా ఇష్టపడేవాళ్ళు ఈ 2 కాంబినేషన్ కూడా చాలా బాగుంటుందండి. జనరల్గా కొంతమంది నాన్ వెజ్ ఎక్కువ ఇష్టపడతారు, వెజిటేరియన్ తక్కువ తింటారు. అలాంటి వాళ్ళకి ఇలా కూడా వండి పెట్టినా కూడా వాళ్ళు ఇష్టంగానే తింటారు. ఎందుకంటే చికెన్ ఫ్లేవరే మనకి ఎక్కువ తెలుస్తుంది కాబట్టి. ఒకసారి మీరు తప్పకుండా ట్రై చేయండి. ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్ వైబ్ అండ్ షైన్ బై సింధు.